ఈ శుద్ధ భక్తులు కిందికి వస్తారు అని చెప్పని భగవంతుడు చెప్పారనమాట. ఇప్పుడు మనకి 7వ అధ్యాయం గురించి చెప్పుకుందాం మనం. ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః విజ్ఞానయోగః. ఈ 7వ అధ్యాయంలో మనకి ఏం చెప్తున్నారంటే, విజ్ఞానం అంటే జ్ఞానం గురించి తెలుసుకున్నాం. ఒక వస్తువు గురించి తెలుసుకున్నాం మనం. ఒక తేనె బాటిల్ ఉంది, ఆ బాటిల్ చూసాము, ఆ బాటిల్లో తేనె ఉందని తెలిసింది. ఆ తేనె ఈ కలర్ లో ఉంటుంది, తీయగా ఉంటుంది అని చెప్పినా తెలుసుకున్నాం. కానీ దాన్ని ఆ తీపి ఎలా ఉంటుంది, ఆ మధురం ఎలా ఉంటుంది, ఆ మాధుర్యం అనేది ఇప్పుడు తెలుసుకుంటాం. ఇంకా భక్తి యోగం చెప్పుకోవటం ద్వారా ఆ భక్తి ఏ విధంగా ఉంటుంది అన్నది మనం ఈ ఈ అధ్యాయంలో ఈ అధ్యాయం నుంచి 7th చాప్టర్ నుంచి చెప్పుకుంటాము. జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి అనే విషయాన్ని 1 నుంచి 3వ శ్లోకం వరకు చెప్పుకుంటాము. జ్ఞాన విజ్ఞానాలు పొంది యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు అర్జునుడికి చెప్పడం జరిగింది. జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి అనే విషయాన్ని చెప్పుకుంటాం. దేంట్లో ఐశ్వర్య జ్ఞానం, భగవంతుడి ఐశ్వర్య జ్ఞానం ఏంటనేది చెప్పుకుంటాము. సమస్త పదార్థాలు అస్తిత్వానికి కృష్ణుడే కారణం అని చెప్పుకుంటాం అన్నమాట. తర్వాత కృష్ణుడిని మించిన సత్యం మరొకటి లేదు అని చెప్పినాను కూడా ఈ అధ్యాయంలో 3 గురించి. తర్వాత కృష్ణుడిని శరణు వేయడని వాళ్ళు దుష్కృతులు, సుకృతులు దుష్కృతులు, ఇద్దరి గురించి కూడా చెప్పుకుంటాము. అన్య దేవతారాధన గురించి చెప్పుకుంటాము. కృష్ణుని సరైన పద్ధతిలో ఏ విధంగా శరణ పొందాలి అనే విషయాన్ని చెప్పుకుంటాం. ముక్త కాముల గురించి కూడా ఈ అధ్యాయంలో మనం చెప్పుకుంటాం అన్నమాట. ఓం శ్రీ పరమాత్మనే నమః. శ్రీ భగవాన్ వాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తశృణు. భగవంతుడు చెప్తున్నారు. ఏం చెప్తున్నారు? ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోవాలో వివరిస్తాను, విను. తత్శృణు. ఈ శ్లోకంలో తత్శృణు అంటున్నారు. అంటే విను, నేను చెప్పేది శ్రద్ధగా విను, నేను చెప్పేదాన్ని. అది ఏంటి అంటే, సంపూర్ణ కృష్ణ చైతన్యం కలిగి మనస్సును నాయందే నిలిపి సంపూర్ణమైనటువంటి శ్రద్ధతో ఆ భగవంతుడి మీద మనస్సు నిలిపి ఆ భగవంతుని ఏ విధంగా ధ్యానించాలి, ఏ విధంగా ధ్యానం చేయాలి, అభ్యాసం ఏ విధంగా చేయాలనే విషయాన్ని గురించి నేను నీకు చెప్తాను, విను అని చెప్తున్నారు. నెక్స్ట్ నెక్స్ట్ శ్లోక. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయో అజ్ఞాతవ్యయ అవశిష్యతే. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటు భౌతిక ఆధ్యాత్మిక, హరే కృష్ణ, నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ
తెలుసుకోదగిందేం లేదు అని చెప్తున్నారు. భౌతికమైనటువంటిది, ఆధ్యాత్మికమైనటువంటి జ్ఞానం. ఈ రెండు జ్ఞానాల గురించి కూడా చెప్తాను. భౌతికమైనటువంటి జ్ఞానం ఏంటి, ఆధ్యాత్మికమైనటువంటి జ్ఞానం ఏంటి అంటే, భౌతికంగా భగవంతుడు ఏ విధంగా ఆయన శక్తులు ఉన్నాయి, ఆధ్యాత్మికంగా ఏ విధంగా ఆయన శక్తులు ఉన్నాయి అనే విషయాన్ని గురించి తెలుసుకుంటాం అన్నమాట మనము. భగవంతుని యొక్క భౌతిక శక్తి, ఆధ్యాత్మిక శక్తి గురించి రెండింటి గురించి కూడా తెలుసుకుంటాము. జ్ఞానం అంటే ఏంటంటే, భౌతిక జ్ఞానం అంటే మనం భౌతికంగా మనకి ప్రతి నదులు కానీ, జీవులు కానీ, జీవరాశుల జన్మలు కానీ ఏ విధంగా వచ్చినాయి అనే విషయాలన్నీ కూడా భౌతికం. ఆధ్యాత్మిక జ్ఞానం గురించి కూడా, ఆ విజ్ఞానం గురించి చెప్తాను వినమని చెప్తున్నారు. జ్ఞానానికి విజ్ఞానికి తేడా ఏంటి? జ్ఞానం కలిగి ఉన్న మనకు కొన్ని సందేహాలు కలుగుతూ ఉంటాయి. విజ్ఞానం పెంచుకుంటే మనకి సందేహాలు కలగవు. అంటే జ్ఞానం అంటే ఏంటంటే అది తెలుసుకోవటము, దాన్ని జీవితంలో అప్లై చేసుకోవటం విజ్ఞానం అన్నమాట. ఇప్పుడు మనకి పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ జ్ఞానేంద్రియాలు ఏంటంటే భూమి, గాలి, ఇవి పంచ జ్ఞానేంద్రియాలు. కళ్ళు, ముక్కు, చెవులు, నోరు, స్కిన్, ఇవన్నీ పంచ జ్ఞానేంద్రియాలు. మొత్తం కూడా 24 మూలకాలు పెట్టి ఈ శరీరం తయారైందనమాట. పంచకర్మేంద్రియాలు. పంచకర్మేంద్రియాలు అంటే చేతులు, కాళ్ళు, ఇవన్నీ కూడా పంచకర్మేంద్రియాలు. మన మన ఇది మర్మావయవాలు, ఇవి పంచకర్మేంద్రియాలు. తర్వాత ఈ ఇంద్రియగ్రాహ్యాలు. ఇంద్రియగ్రాహ్యాలు వాసన. ఇంద్రియగ్రాహ్యాలు అంటే ముక్కు వాసన చూస్తుంది, కళ్ళు చూపు, తర్వాత ఏమో ఈ చెవులు వినికిడి శక్తిని కలిగి ఉంటాయి. ఇవన్నీ ఇంద్రియాలన్నీ కూడా దేవతలు అనమాట. ఇంద్రియాధిపతులు ఉంటాయి లోపల. ఆ ఇంద్రియాధిపతి ఆ పని చెయ్యి అంటేనే ఆ పని చేస్తుంది. ఆ లోపల ఉన్నటువంటి ఇంద్రియాధిపతి ఆ లోపల శక్తిని కలిగి ఉంటుంది. అదే ఇంద్రియాధిపతి, దేవత. ఇంద్రియాలకు ప్రతి ఇంద్రియానికి కూడా ఒక్కొక్క దేవత ఉంటారు. ఆ విధంగా దేవతలందరూ కూడా అందరూ భగవంతుడి అధీనంలో ఉంటారు. పరమాత్మ రూపంలో మన దేహంలో ఉండి ఆయన చైతన్యాన్ని కలుగజేస్తూ ఉంటారు. ప్రతి వస్తువు, ప్రతి పార్ట్కి కూడా ఆ చైతన్యం కలుగుతుంది అనమాట. భూమి, గాలి, నీరు, అగ్ని, ఆకాశం, ఇవి. తర్వాత శబ్దము, చెవులు, శబ్దం. స్పర్శ, స్కిన్. తర్వాత వాసన ఏదంటే ముక్కు. తర్వాత కళ్ళేమో దృష్టి. ఆ విధంగా ఏ ఏ ఇంద్రియం పని ఆ ఇంద్రియం చేస్తూ ఉంటుంది. 24 మూలకాలు మహత్తత్వం. ఇవన్నీ కలిపి మనకి ఈ బాడీ అనేది ఏర్పడింది. ఈ భౌతికమైనటువంటి బాడీ ఇదంతా కూడా, ఈ దేహం అంతా కూడా భౌతికం. ఇది క్షరం అనమాట, శాశ్వతం కాదు ఇది. అది తెలుసుకోవాలి మనం. ఇది భగవంతుడి దీని ద్వారా శుక్ర శోణితాల తో ఏర్పాటు చేయబడినటువంటి దేహం ఇది మనది. మనుష్యానాం సహస్రేషు కస్యద్యతతి సిద్ధయే ఎతతామపి సిద్ధానాం కస్యన్మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత చెందిన వారిలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటారు. చాలా మంది ప్రయత్నం చేస్తూ ఉంటారు. ఈ భౌతికంగా మనకి చెప్పాలంటే ప్రతి వాళ్ళు కూడా దేంటో దాంట్లో విజయం సాధించాలని ప్రయత్నం చేస్తారు. ఆటల్లో గాని, పాటల్లో గాని, విద్యలో గాని, దేంటో గాని కొన్ని కోట్ల మంది పోటీ పడుతూ ఉంటారు. కానీ ఎవరు గెలుస్తారు? ఏదో ఒక్కళ్ళు మాత్రమే దాంట్లో నిష్ణాతులై ఉంటారు అనమాట. వాళ్ళు గెలిచారని చెప్పి ప్రకటిస్తూ ఉంటారు. అదే విధంగా భక్తిలో కూడా కోట్ల మంది, ఎంతో మంది, మొత్తం అందరూ కూడా భక్తి చేస్తున్నప్పటికీ కూడా వాళ్ళల్లో కొంతమందో
ఒక స్టేజ్కి వస్తారు. ఆ కొంతమందిలో కొంతమంది మాత్రమే శుద్ధ భక్తులుగా ఉంటారు. ఆ శుద్ధ భక్తుల్లో కూడా ఏ ఒక్కళ్ళనో భగవంతుడు తన పాదాల దగ్గరికి చేర్చుకుంటారు అనమాట. అంత భక్తిలో కూడా అంత అభ్యాసం చేయాలి, అంత సాధన చేయాలి. సాధన చేయకపోతే మాత్రం మనకి భగవంతుడి పాదాల దగ్గర స్థలం దొరకదు మనకి. అది తెలుసుకోవాలి. మనుష్యానం సహస్రేషు, ఎంతమందో ప్రయత్నం చేస్తారు. ప్రయత్నం చేసినప్పటికీ కూడా ఆ ప్రయత్నంలో సక్సెస్ అవ్వాలి అంటే ఆ ప్రయత్నము మనకు ప్రేమపూర్వకంగా, శ్రద్ధాపూర్వకంగా, విశ్వాసపూర్వకంగా ఆ భగవంతుని సేవించడం ద్వారా మాత్రమే మనకి ఆ ప్లేస్ దొరుకుతుంది. భూమిరాపోనలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకారైతీయం మే భిన్న ప్రకృతి రష్టదా. భూమి, నీరు, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. అది మాయాశక్తి ఈ విధంగా 8 విధాలుగా విభజింపబడింది అంటున్నారు. నెక్స్ట్ స్లైడ్ అమ్మా, నెక్స్ట్ స్లైడ్ చూపించు. హరే కృష్ణ. అలాగే ఉండని. ఇప్పుడు ఇంతకు ముందు చెప్పాను కదా, భూమి భూమి ఏంటంటే వాసనను తెలియజేస్తుంది. వర్షం పడ్డదనుకోండి, వర్షం పడ్డప్పుడు ఎక్కడో వర్షం పడుతోందిరా అని మనకి ఇక్కడ ఉన్నప్పుడు తెలుస్తుంది. అది ఎలా తెలుస్తుంది? ఆ భూమి వాసన వస్తూ ఉంటుంది, ముక్కుకి సంబంధించింది అనమాట భూమి. తర్వాత గాలి గాలి అంటే స్పర్శ అంటే చేతికి వచ్చి తగులుతూ ఉంటుంది, మన స్కిన్ కి స్పర్శ తగులుతూ ఉంటుంది. గాలి కొడుతున్నది, ఉక్కపోస్తున్నది, చల్లగా ఉంది, వేడిగా ఉంది, ఇవన్నీ కూడా స్పర్శ ఏమో అవన్నీ ఇంద్రియాలకు సంబంధించిన విషయాలు అనమాట. తర్వాత నీరు అంటే ఏంటంటే టేస్ట్, రుచి, నాలికని తెలియజేస్తుంది, రుచి అనమాట. తర్వాత అగ్ని అంటే మనకి చూపు కనిపిస్తూ ఉంటుంది. అగ్ని ఆరెంజ్ కలర్ లో మండుతూ కనిపిస్తూ ఉంటుంది, కంటికి సంబంధించింది అది. తర్వాత ఆకాశం ఏమో శబ్దం. ఆకాశంలో మనకి శబ్దం వినిపిస్తూ ఉంటుంది. ఆ శబ్దం ఎలా తెలుస్తుంది మనకి? ఒక కిటికీ దగ్గర ఎత్తుగా ఉన్న ప్రదేశానికి వెళ్ళి ఆ కిటికీ దగ్గర నిల్చున్నాం అనుకోండి, కొంచెం ఓపెన్ చేస్తే ఓంకారం వినిపిస్తూ ఉంటుంది. ఆకాశంలోని ఓంకారం మనకి గాలి రూపంలో అని వినిపిస్తూ ఉంటుంది. ఎక్కడిదో కాదు, మన శరీరంలోనే ఉంది ఓంకారం. మనము ఈ ఊపిరి తీసుకోవటంలో వదలటంలో ఓంకారం వస్తూ ఉంటుంది. ఇది మనకి ఓం ఓం పలుకుతూ ఉంటుంది అనమాట. అదే శబ్దం. ఆ శబ్దం అనేది ఆ గాలి ద్వారా వ్యాపించి ఉంటుంది అనమాట. గాలిలో ఉంటుంది శబ్దం. అవి 5 పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియ గ్రాహ్యాలు, తర్వాత ఈ పంచతన్మాత్రలు, తర్వాత మనసు, బుద్ధి, అహంకారం, ఇవి 3. తర్వాత మహత్తత్వం, మొత్తం కూడా కలిపి 24. ఈ 24తో కూడా మన శరీరం అన్నది ఏర్పడింది. శరీరాన్ని ఏర్పాటు చేశారనమాట భగవంతుడు. ఇవన్నీ కూడా భగవంతుడి అధీనంలోనే ఉన్నాయి. భగవంతుడు సృష్టికర్త అనమాట. ప్రతిదానికి కూడా సృష్టికర్త ఎవరు అంటే భగవంతుడే. భగవంతుడి అధీనంలో ఇంద్రియాధిపతి ఎవరు అంటే భగవంతుడు. అదేంటి మన ఇంద్రియాలకు అధిపతి భగవంతుడేంటి ఇలా చెప్తున్నారేంటి అంటారు మీరు. కానీ మన లోపల పరమాత్మ రూపంలో ఉండి మన మన ఆత్మకి శక్తినిచ్చేది, ఆత్మకి చైతన్యాన్ని ఇచ్చేది ఎవరంటే పరమాత్మే. సాక్షిపుత్రుడుగా చూస్తూ ఉంటారు. ఆత్మ తన ఫలాలన్నీ కూడా ఆరగిస్తూ ఉంటుంది. ఆరగిస్తూ ఉంటే సాక్షిపుత్రుడుగా ఆయన చూస్తూ ఉంటారు. ఏది ఎలా జరుగుతున్నది అనేది ఆయన గమనిస్తూ ఉంటారు. ప్రతి ఇంద్రియానికి కూడా చైతన్యం వస్తున్నది అంటే ఆ పరమాత్మ ద్వారా, ఆత్మ తీసుకున్న ఆత్మ ద్వారా మనము మన శరీరంలో చైతన్యం ఏర్పడుతుంది అనమాట. ఓ అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి. జీవరూపము ఈ జగత్తునంతటినీ ధరిస్తున్న మరో ప్రకృతి గురించి మేలైనదని తెలుసుకోను. అపరా ప్రకృతి గురించి చెప్పాను నేను, పరా ప్రకృతి గురించి కూడా చెప్తాను నేను అని చెప్పినని చెప్తున్నారు ఇక్కడ. నెక్స్ట్ అపరా ప్రకృతి అంటే భౌతిక ప్రకృతి. భౌతిక ప్రకృతి గురించి చెప్పుకున్నాం ఇప్పుడు మనం.
పరాప్రకృతి, అంతరంగిక శక్తి ఇది పరాప్రకృతి అంటే. ఏతద్యోనిని భూతాని సర్వాణీత్యుపధారయ అహంకార కృష్ణ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకోను. అది ఈ మొత్తం జగత్తంతా కూడా నా నుంచే ఆవిర్భవిస్తున్నది అని చెప్తున్నారు. మొత్తం కూడా మనకి గర్భోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు ముగ్గురు. ఈ జనంలో కారణోదక సాయి విష్ణువు ఉంటారు. ఆ కారణోదక సాయి విష్ణువు ఏంటంటే ఆయన శరీరం నుంచి వచ్చేటువంటి స్వేదం అంతా కూడా ఇది ఒక సముద్రం లాగా ఏర్పడుతుంది అనమాట. దాంట్లో గర్భోదక సాయి విష్ణువు వస్తారు. గర్భోదక సాయి విష్ణువు ఏం చేస్తారు, ఆయన గర్భంలో నుంచి ఒక తామర తూడు బయలుదేరుతుంది. బయలుదేరి తామర పుష్పం, ఆ తూడులో ఏంటంటే విరాట్ స్వరూపం వస్తుంది. ఆ విరాట్ స్వరూపంలో మనకి ఈ ఆత్మలన్నీ, జీవాత్మలన్నీ కూడా ఆ విరాట్ స్వరూపం యొక్క ఆ భాగంలో, ఆ తామర తోడులో విరాట్ స్వరూపం గర్భంలోకి మొత్తం కూడా ఆ జీవాత్మలన్నీ వచ్చి కూర్చుంటాయి అన్నమాట. ఆ జీవాత్మలన్నీ ఏంటంటే వాటి కర్మల్ని బట్టి, అవి చేసిన కర్మల్ని బట్టి వాటికి జన్మల్ని, ఎవరంటే బ్రహ్మగారు వస్తారు పుష్పంలో. ఆ బ్రహ్మగారు వీటికి అన్నిటికీ, జీవాత్మలన్నిటికీ కూడా ఒక రూపాన్ని కలుగజేస్తారంటే ఆ ఆత్మను తీసుకెళ్లి ఆ దేహంలో ప్రవేశపెడతారనమాట. ఎవరు చేసుకున్న కర్మని బట్టి వాళ్ళకి ఆ దేహం అనేది ఏర్పడుతూ ఉంటుంది. కొంతమందికి జంతువుల దేహాలు ఏర్పడతాయి, కొంతమంది పరమ భక్తులు అయిపోతారు, కొంతమంది యోగుల దేహాలు ఏర్పడతాయి, కొంతమందికి కర్మలు సమానం కర్మ చేస్తూ ఉంటారనమాట. వాళ్ళు ఆసక్తి, కర్మ మీద ఆసక్తి ఎక్కువ విపరీతంగా ఉన్న వాళ్ళకి ఇంకా కర్మాసక్తితోనే పుడతారు. అదే విధంగా ఒక్కొక్కళ్ళకి ఒక్కొక్క రకమైన దేహం, వాళ్ళు చేసుకున్న కర్మని బట్టి ఆ దేహంలో ప్రవేశపెడుతూ ఉంటారు అనమాట. ఆత్మను ప్రవేశపెడుతూ తర్వాత అది మళ్ళీ మహత్తత్వం మొత్తం కూడా ఈ శరీరం అంతా కూడా ఏర్పడుతుంది. గర్భం దృష్టిపాతం జరుగుతుంది. దృష్టిపాతం జరగటం ద్వారా భగవంతుడి దృష్టిపాతంతో ఆ ప్రకృతిలో ఉన్నటువంటి ఇవన్నీ కూడా, ఆత్మలన్నీ కూడా అవన్నీ కూడా యాక్టివ్ అవుతాయి. అవన్నీ కూడా విరాట్ స్వరూపంలో ప్రవేశిస్తాయి. విరాట్ స్వరూపం ద్వారా బ్రహ్మగారి ద్వారా సృష్టి జరుగుతుంది. బ్రహ్మగారు సృష్టి చేస్తారనమాట. తర్వాత గర్భోదక సాయి విష్ణుది ఇది. తర్వాత క్షీరోదక సాయి విష్ణు అంటే పరమాత్మ రూపంలో మన హృదయంలో ఉండిపోతారు. ఆయన పరమాత్మ రూపంలో ఇంద్రియాధిపతిగా ఉండి ప్రతి ఇంద్రియానికి కూడా ఆయన చూస్తూ ఉంటారు, సాక్షిపుత్రుడుగా నిలబడి ఉంటారు అనమాట. ఆయన పరమాత్మ రూపంలో మన ప్రతి వాళ్ళ హృదయంలో కూడా పరమాత్మ రూపంలో ఉంటారు క్షీరోదక సాయి విష్ణు. అదే, హరే కృష్ణ. నెక్స్ట్ సరే. మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ఓ ధనంజయ, నాకంటే ఉన్నతతరమైన సత్యం ఇంకొకటి లేదు. ముత్యములు దారముతో కూర్చబడి దానిపై ఆధారపడి ఉండినట్లుగా సర్వమును నా మీదనే ఆధారపడి ఉన్నది. మొత్తం లోకాలన్నీ కూడా నా మీదే ఆధారపడి ఉన్నాయి. మొత్తం ముత్యాల దండ ఏ విధంగా అయితే ముత్యాలు కనిపిస్తూ ఉంటాయి, లోపల దారం మనకు కనిపించదు. ఆ దారం ఉంటుంది లోపల, ఆ దారం ఆధారంగా దండ అందంగా కనిపిస్తుంది అనమాట. దండ రూపం కనిపిస్తూ ఉంటుంది మనకి, ముత్యాల దండ. లోపల ఆధారం ఎవరు? దారం ఆధారం. అదే విధంగా భగవంతుడు మనకు కనిపించకపోయినప్పటికీ లేనట్లు కాదు. మొత్తం సర్వలోక మహేశ్వరుడు ఆయన, అన్ని విశ్వాల్లో కూడా ఉన్నారు. ఒక విరజా నది అనేది ప్రవహిస్తూ ఉంటుంది ఇలా. ఆ విరజా నదికి అవతల వైపేమో పైనంతానేమో ఆధ్యాత్మిక లోకాలు, కిందంతానేమో భౌతిక లోకాలు.
మొత్తం భగవంతుడి అధీనంలోనే ఉంటాయి అన్నమాట అవన్నీ. కొన్ని వేల కొన్ని కోట్ల లోకాలు ఉంటాయి, ఆధ్యాత్మిక లోకాలు. వాటన్నింటిలో కూడా పరమాత్మ రూపంలో ఉంటారు ఆయన అక్కడ. ఆ విరజా నది అవతల ఆధ్యాత్మిక లోకాలు, వైకుంఠ లోకాలు అన్నమాట అవన్నీ కూడా. ఇవన్నీ కూడా భౌతిక లోకాలు. ఈ లోకాల్లో కూడా జీవులు జీవులు ప్రతి దాంట్లో కూడా జీవులు ఉంటారు. ఆ జీవుల హృదయంలో పరమాత్మ రూపంలో భగవంతుడు ఉంటారు అన్నమాట. ప్రతి దానికి కూడా ఆయన కారణమే, ఆయనే కారణం, భగవంతుడే. ఆ భగవంతుడు కృష్ణ భగవానుడు గనక మనకి ఆయన కృప లేకపోతే ఏ ఏ గ్రహం కూడా దాని స్థానంలో అది నిలబడలేదు. మొత్తం అన్నింటికి కూడా ఆ భగవంతుడే పూర్తిగా సంపూర్ణ జగత్తుకి కారణం ఎవరు అంటే భగవంతుడే. సర్వశక్తిమయుడు ఆయన. పూర్తిగా అంతా వ్యాపించున్నారనమాట, సర్వలోకం వ్యాపించున్నారు, ముల్లోకాల్లో కూడా. హరే కృష్ణ. నెక్స్ట్. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని అయి ఉన్నాను. వేదాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దం మరియు నరుల్లో వారి సామర్థ్యంగా నేనే ఉన్నాను. ఇప్పుడు నే కుంతిపుత్రుడా అంటున్నారు. కుంతీదేవి ఆయనకి తండ్రి గారైనటువంటి వసుదేవుడికి అక్క అనమాట ఆమె కుంతీదేవి. ఆ వసుదేవుడు చెప్తారు, నాయనా నువ్వు మీ మేనత్తను చూసుకుంటూ ఉండు. ఎప్పుడు కూడా ఆమె చాలా కష్టపడ్డది, చిన్నతనం నుంచి కూడా ఆమెను చూసుకోమని చెప్తారు వసుదేవుడు. అందుకని ఎప్పుడు ఆ కుంతీదేవి కూడా 24 గంటలు 24/7 ఆ కృష్ణ భగవానుడి ధ్యానంలోనే ఉంటుంది ఆమె. కానీ ఆయనకి ఏంటంటే అక్కడ కుంతీదేవి అంటే చాలా ప్రేమ ఆమె అంటే. అందుకే ప్రతి చోట కూడా కుంతిపుత్రుడా, వృధా కుమారా ఈ విధంగా పిలుస్తారు కృష్ణ భగవానుడు. కుంతిపుత్రుడా, నువ్వంతా భక్తురాలి కుమారుడివి, నువ్వు నీకు తెలుసుకో, నువ్వు ఏంటి అన్నది ఏంటి తెలుసుకో. నేను నీటిలో ఉన్నటువంటి రుచి, ఆ రుచి ఎలా వస్తున్నది, నాదే, నా నుండి వచ్చినటువంటిదే ఆ రుచి కూడా. సూర్యచంద్రుల్లో ఉన్నటువంటి కాంతి, ఆ సూర్యచంద్రులకి కాంతినిచ్చింది నేనే, నా దేహ కాంతి. ఆ భగవంతుడి దేహం నుంచి వచ్చినటువంటి కాంతి తో సూర్యచంద్రుడు అవి ప్రకాశిస్తున్నారు అనమాట వాళ్ళిద్దరు కూడా. అది వేదాల్లో ఉన్నటువంటి ఓంకారం, ఓంకారం అనే శబ్దం అని కూడా నాదే ఓంకారం కూడా. తర్వాత ఆకాశంలో ఉన్నటువంటి శబ్దం, వేదంలో ఉన్నటువంటి ఓంకారం అంటే ఆ ఓంకారం ఓం అంటూ ఉంటే చాలా ఆనందంగా చాలా హాయిగా ఉంటుంది. మన శరీరంలో కూడా ఓంకారం ఉంది. ఆ ఓంకారం అనేది అది భగవంతుడిది అనమాట, వేదాల నుంచి వచ్చినటువంటిది. అట్లా ఆకాశంలో శబ్దంలో కూడా ఓంకారం ఉంది. ఆకాశంలో ఉన్నటువంటి శబ్దం కూడా నాదే, నరుల్లో ఉన్నటువంటి సామర్థ్యం. ఇప్పుడు మనం ఈ విధంగా నేను చెప్పగలుగుతున్నాను అంటే నాకు ఇక కంఠంలో ఉన్నటువంటి దేవత పని చేస్తున్నది, ఇక్కడ లోపల పనిచేస్తున్నది కాబట్టి ఆ ఇంద్రియాధిపతి అయినటువంటి భగవంతుడి కృప ఉన్నది కాబట్టి నేను ఈ విధంగా చెప్పగలుగుతున్నా. లేకపోతే వాక్కు రాదు, లేకపోతే వాయిస్ రాదు అసలు బయటికి. ఈ విధంగా ఇలా చేతులు లేపి మాట్లాడుతున్నాను, యాక్ట్ చేస్తున్నాను, ఇలా చెప్తున్నాను అంటే మన చేతులతో పని చేయగలుగుతున్నాం అంటే ఆ శక్తి భగవంతుడిదే. మొత్తం చైతన్యం అంతా కూడా భగవంతుడిదే. ఆ చైతన్యం లోపల ఉన్నటువంటి ఆత్మ పరమాత్మ ఇద్దరు వెళ్ళిపోయారంటే మనది డెడ్ బాడీ అయిపోతుంది, చైతన్యంలా రహితం అయిపోతుంది అనమాట. ఆ చైతన్యం మొత్తం కూడా భగవంతుడిదే. ఆ సామర్థ్యం ఎవరిది అంటే భగవంతుడిదే. భగవంతుడి కృపతోనే మనం ఈ విధంగా మనం అన్ని కూడా చేయగలుగుతున్నాం, అన్ని కూడా అనుభవించగలుగుతున్నాం. ఆయన ఇచ్చినటువంటి సమస్తమైనటువంటి ఆధ్యాత్మిక భౌతికమైనటువంటి మొత్తం ఆ శక్తిని అంతా కూడా మనము రుచి చూడగలుగుతున్నాం. ఆ నీటిలోని రుచిని చూడగలుగుతున్నాం. కళ్ళతో చక్కగా అన్ని ఫ్లవర్స్ అన్ని చూడగలుగుతున్నాం, అందమైనటువంటి సెలయేర్లు చూడగలుగుతున్నాం, అందమైన ఆ భగవంతుడి రూపాన్ని ఆ పాదాల దగ్గర నుంచి చూసి అర్చన చక్కగా చూడగలుగుతున్నాం కళ్ళతో మనం. అది ఎవరిచ్చారు అంటే భగవంతుడి శక్తే. మొత్తం ఆ శబ్దం కూడా ఆయనదే, మొత్తం కూడా ఆయన భగవంతుడి శక్తి ద్వారానే అన్ని పనిచేస్తున్నాయి అని చెప్తాని భగవంతుడు చెప్తున్నారు ఇక్కడ. నెక్స్ట్ మా
ఇప్పుడు నేను చెప్పింది ఇదంతా కూడా నీటిలో రుచి అదంతా కూడా మీరెవరైనా రాసుకునేట్లయితే రాసుకోండి. రుచి జలము, వెలుగు సూర్యచంద్రుడు, ఓంకారం వైదిక మంత్రాలు, తర్వాత శబ్దం ఆకాశంలో శబ్దం, సామర్థ్యం మానవుడిలో ఉన్నటువంటి శక్తి సామర్థ్యాలన్నీ కూడా, సువాసన భూమి, వేడిమి అగ్ని, జీవనం జీవించే జీవుల్లో మనం బాడీ ఈ విధంగా చైతన్యంతో ఉందంటే ఆ జీవన శక్తి ఎవరిది అంటే భగవంతుడిదే. తపస్సులలో ఉన్నటువంటి తపశక్తి, తర్వాత ఆది బీజం, సమస్త అస్తిత్యాలలో ఉన్నటువంటి ఆది బీజం, తర్వాత బుద్ధిశాలులో ఉన్నటువంటి తెలివితేటలు నావే నేను నేను అనుకుంటుంటాం కదా, ఆ తెలివితేటలు ఎవరు అంటే భగవంతుడే. తర్వాత పరాక్రమము, మనలో ఉన్నటువంటి శక్తి సామర్థ్యాలన్నీ పరాక్రమాలన్నీ కూడా భగవంతుడివే. మైథున శక్తి కూడా భగవంతుడిదే. అన్ని కూడా భగవంతుడివే, నావే అని చెప్తున్నాను. భగవంతుడు చెప్తున్నారు, నేను మీకు ఇచ్చినటువంటివి నా ద్వారా మీకు ఒక తండ్రి ద్వారా సంక్రమించినటువంటివి అవన్నీ కూడా ఆ భగవంతుడిలో ఉన్నటువంటి ఆ పెద్ద నిప్పుగోళం అయితే ఆ గోళంలో ఉన్నటువంటి చిన్న కణికలం మనం ఆత్మ ఏంటంటే ఆ గోళంలో ఆ నిప్పు అగ్నిగోళంలో నుంచి వచ్చినటువంటి చిన్న కణిక. అది ఎంత చాలా సూక్ష్మంగా ఉంటుంది అనమాట. మనం అసలు ఆత్మ ఇది మనం పట్టుకోలేము అనమాట, అంత సూక్ష్మంగా ఉంటుంది. కానీ పూర్తిగా వ్యాపించి ఉంటుంది, శరీరం అంతా కూడా వ్యాపించి ఉంటుంది. అలాగే భగవంతుడి శక్తి కూడా మనకి తెలియదు, ఎక్కడుంది అన్నది తెలియదు. సర్వాంతర్యామి ఆయన మొత్తం అన్ని చోట్ల కూడా వ్యాపించున్నారు. నెక్స్ట్ అమ్మా. ఏచైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయీ. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమో గుణమునకు చెందిన భావాలన్నీ నా శక్తి వలననే కలిగాయని తెలుసుకోనము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. అది గుణాలు. మూడు గుణాలు కూడా ప్రకృతి ద్వారా మనకి ఆ లోపల బీజం పడంగానే, ఆ పిండం ఏర్పడంగానే ఆ గుణాలన్నీ కూడా రూపొందుతాయి అన్నమాట. ఆ పిండంలోనే ఆ దేహానికి ఆ కర్మల్ని బట్టి గుణాలు ఏర్పడతాయి లోపల. మనకి ఏ దేహంలో అయితే ప్రవేశిస్తున్నామో ఆ దేహానికి సంబంధించి గుణాలన్నీ కూడా ఏర్పడతాయి మనకి. అట్లా సత్వగుణం కానీ, రజోగుణం కానీ, తమో గుణం కానీ ఆ భావాలన్నీ కూడా భగవంతుడి శక్తి అని చెప్తున్నారు. తర్వాత వాటిలో నేను లేను అంటే ఆ గుణాతీతుడు ఆయన భగవంతుడిది గుణాతీతుడు అనమాట ఆయన. మన దేహం ఏంటంటే గుణ మిశ్రితమైనటువంటి దేహం మనది. హరే కృష్ణ. నెక్స్ట్ అమ్మ. త్రిభిర్గుణమయైర్భావైర్రేభిः సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వరజ తమస్సులను మూడు గుణములచే మోహింపబడి సర్వ విశ్వము ఈ గుణములన్నిటికీ అతీతుడను అక్షయుడను అయిన నన్ను గురించి తెలుసుకోలేకపోతున్నారు. ఈ సృష్టిని మొత్తం అనుభవిస్తున్నారు. మొత్తం కూడా సత్వగుణము, రజోగుణము, తమో గుణంతో ఏర్పడిన ఈ సృష్టి మొత్తం కూడా మోహితులైపోతున్నారు. దీంట్లో మోహితులైపోయి సత్వగుణంలో కొంత అంటే ప్రతి వ్యక్తిలో కూడా సత్వగుణం ఉంటుంది, రజోగుణం ఉంటుంది, తమో గుణం ఉంటుంది. ఒక్కొక్కసారి ఒక్కొక్క గుణం ప్రకోపిస్తూ ఉంటుంది అనమాట. అది మనకి సత్వగుణంలో ఎక్కువగా ఉండేట్టుగా మనం ప్రయత్నం చేయాలి. మనం అంటే భగవంతుడి కృప కూడా కావాలి మనకి. మొత్తం ప్రపంచం ఈ గుణాలకు అతీతుడను, ఆ గుణాల మొత్తానికి గుణాతీతుడైనటువంటి భగవంతుడిని గుర్తించలేకపోతున్నది. ఆ భగవంతుడు ఒక సర్వశక్తిమైన శక్తి ఒకటి ఉన్నది అనేది తెలుసుకోలేక వాళ్ళు నేనే చేస్తున్నాను, నేనే ఇప్పుడు యజ్ఞాలు చేసే పెద్ద పెద్ద అవి విద్వాంసులు వాళ్ళు వేదాంతవేత్తలు కూడా వాళ్ళు అన్ని మేమే అంటున్నారు. నేను గొప్పవాడిని అంటున్నారు. ఆ నేను అన్న దాంట్లో పరమాత్మ ఉన్నాడనే విషయము వాళ్ళు గుర్తించలేకపోతున్నారు అనమాట.
రజోగుణం. రజోగుణానికి సంబంధించి మనం 14వ అధ్యాయంలో చెప్పుకుందాం గుణాల గురించి మొత్తం కూడా 3 గుణాల గురించి కూడా. ఈ 3 గుణాలు కూడా ప్రతి మనిషిలో కూడా ప్రకోపిస్తూ ఉంటాయి. ప్రతి గుణానికి కూడా అధిపతి నేనే. ఆ విషయాన్ని తెలుసుకోలేకపోతున్నారు. అన్ని నేను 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 అనుకుంటున్నారు కానీ గుణాధిపతి అయినటువంటి నన్ను గుర్తించలేకపోతున్నారు అని చెప్తున్నాను. భగవంతుడు చెప్తున్నారు ఇక్కడ. నెక్స్ట్ మా ఇప్పుడు మనకేంటంటే ఆహార, నిద్ర, భయం, మైథునం ఈ వీటితో మనం పూర్వ జన్మలన్నీ కూడా మనకి 84 లక్షల జన్మల్లో మనం ఆ జంతువుల జన్మలు ఎత్తున్నాం. అందుకని అదే లోకంగా బతుకుతున్నాం. ఆహారం సంపాదించుకుంటున్నాం, నిద్రపోతున్నాం, ఆహార నిద్ర, భయపడుతున్నాము, శత్రువులకు భయపడుతున్నాము, మైథున క్రియను జరుపుతున్నాం, పిల్లల్ని ఉత్పత్తి చేస్తున్నాం. ఇవన్నీ చేస్తున్నాం కానీ భగవంతుడికి టైం లేదండి మాకు అంటున్నాం. భగవంతుడిని కొలవడానికి, భగవంతుడి పూజ చేయటానికి కూడా, ఒక పుష్పం భగవంతుడి పాదాల దగ్గర పెట్టడానికి కూడా మాకు టైం లేదండి అంటున్నాం. ఆ పరిస్థితి అయిపోయింది. దైవిశేష గుణమయ్యే మమ మాయా దురత్యయ మామే వయే ప్రపద్యంతే మాయామే తాం తరంతి తే. భౌతిక ప్రకృతికి సంబంధించిన 3 గుణాలతో కూడిన నా దివ్య శక్తి దాటుటకు శక్యం కానిది. కానీ నన్ను శరణు పొందిన వారు దానిని సులభంగా దాటగలరు. ఈ భౌతిక ప్రకృతికి సంబంధించిన గుణాలు, ఈ ప్రకృతి గుణాలు 3 గుణాలు కూడా ప్రకోపిస్తూ ఉంటాయి. ఆ గుణాల మూలంగా మనం పనులు చేస్తూ ఉంటాం. ఆ భగవంతుడిని గుర్తించనందువల్ల ఇప్పుడు చూడండి, ఈ సముద్రంలో కొట్టుకొని పోతూ ఉన్నాం విపరీతంగా. ఈది ముసళ్ళ చేత ముసళ్ళు వచ్చి పట్టుకుంటూ ఉంటాయి. ముసళ్ళు అంటే ఏంటి? భవసాగరం ఈదుతున్నాం మనం. ఈ భవసాగరంలో ముసళ్ళు మన కష్టాలు, బాధలు ఏవో ఒకటి అవి చెప్పిరావు, పక్కన వచ్చి పట్టుకుంటుంది. ముసలి చెప్పొస్తుంది ఆ నీళ్ళల్లో దిగినప్పుడు, వచ్చి కాలు పట్టేసుకుంటుంది, అది నొక్కేస్తూ ఉంటుంది, రక్తం కారిపోతూ ఉంటుంది. అయినా సరే మనం దాంట్లో నుంచి ఎట్లా బయటపడదామని చెప్పినని దానిలోనే కొట్టుకుంటూ, ఇట్లా చేస్తే అవుతుందా, ఇలా చేస్తే అవుతుందా, ఇలా అవుతుందా అని అక్కడే రౌండ్ తిరుగుతున్నాం కానీ ఆ భగవంతుడిని పాదాలు పట్టుకుందాము అనేటువంటి ధ్యాస మనకి రావట్లేదు. దానిని సులభంగా దాటగలుగుతారు ఎవరు? ఈ భౌతిక ప్రకృతి యొక్క ఆ గుణాల ప్రభావం అయినటువంటి దైవీ మాయ. ఆ మాయకు అమ్ముకొని ఉన్నాం మనం. ఆ మాయని దాటాలి అంటే మనం భగవంతుడి పాదాలు పట్టుకోవాలి, ఆయన జపం చేయాలి. 24 గంటలు ఎప్పుడు కూడా కృష్ణనామ జపం చేయాలి. అప్పుడు మాత్రమే మనము ఆ మాయను దాటగలుగుతాం, లేకపోతే దాటలేము అనమాట. అది చెప్తున్నారు భగవంతుడు. నెక్స్ట్ మా మనము దైవీ మాయని దాటలేకపోతున్నారు అంటే మనల్నిట ఆ గరుత్మంతుడు ఆయన్ని గనక భగవంతుడిని గనక తలుచుకుంటూ భగవంతుడి ధ్యానంలో ఉన్న వాళ్ళని గరుత్మంతుడు వస్తారట, వచ్చి ఈ భుజాల మీద కూర్చుంటారట. థ్యాంక్ యూ. ఇట్లా భుజాల మీద కూర్చోబెట్టుకుంటారట గరుత్మంతుడు. భుజాల మీద కూర్చోబెట్టుకొని భగవంతుడి దగ్గరికి తీసుకొని వెళ్తారు మనల్ని. అంత అంత శక్తి ఉందన్నమాట హరే కృష్ణ మంత్ర జపం చేయటంలో, భక్తిలో అంత శక్తి ఉంది. ఆ సర్వశక్తిమంతుడైనటువంటి ఆ భగవంతుడిని గుర్తించి ఆ భగవంతుడి సేవ చేసుకోవడం మనము చేసుకుంటూ ఉంటేనే మానవ జీవిత లక్ష్యం ఏంటి? అదే. మనకి ఎప్పుడు మరణం వస్తుంది అన్నది మనకి తెలియదు. మనకి తెలియకుండా అకస్మాత్తుగా వచ్చేస్తుంది ఆ మరణం అనేది. మరణం వచ్చే లోపల మనం చేయాల్సింది అదేంటంటే, ఇల్లుండగా దీపం ఉండంగానే ఇల్లు చక్క పెట్టుకో అని చెప్పి పెద్దవాళ్ళు చెప్పారు. పెద్దవాళ్ళు చెప్పినవన్నీ గుహ్యం. అట్లనే భక్తి కూడా చాలా గుహ్యంగా ఉంటుంది. ఇల్లు చక్క పెట్టుకో అంటే ఇంట్లో వస్తువులన్నీ సర్దుకోవడమును, ఆస్తులన్నీ రాసివ్వటం ఇది కాదు. ఇల్లు చక్క పెట్టుకో అంటే, ఇల్లు అంటే మన దేహం. ఈ దేహాన్ని చక్క పెట్టుకోవాలి. దేహంలో ఉన్నటువంటి ఆత్మని పరిరక్షించుకోవాలి. పరిరక్షించుకుని ఆ భగవంతుడిని చూపించాలి. భగవంతుడి ధ్యానం 24 అవర్స్ చేయటం ద్వారా ఆత్మ సంతోషపడుతుంది. అప్పుడు అది మాత్రమే మనం వెంబడొస్తుంది. మిగిలింది ఇంకేది రాదు. ఇల్లు చక్క పెట్టుకో అంటే దేహంలో ఉన్నటువంటి ఆత్మని, పరమాత్మని తృప్తిపరచాలి మనం. అంతేగాని
ఇల్లు చక్కబెట్టడం అంటే ఆస్తులు సంపాదించడం, ఆస్తుల్ని దాచిపెట్టుకోవటం, అందరికీ రాసి ఇవ్వటం ఇది కాదు. అది గుర్తుపెట్టుకోవాలి మనం. పాపాత్ములు మూఢులు. ఇప్పుడు చూద్దాం, ఈ 15వ శ్లోకం చదువుతాం. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయా అపహృత జ్ఞానా ఆసురం భావమాశ్రితాః. పాపాత్ములు మూఢులు మానవ అధములు మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. అది నేనే గొప్పవాడిని, నేనే తెలివిగలవాడిని, నా తెలివితో ఇవన్నీ చేస్తున్నాను, మానవాధములు అనమాట. నేను రీసెర్చ్ చేశానంటాడు. ఆ రీసెర్చ్ చేస్తూ చేస్తూ వెళ్ళిపోతాడు అనమాట. ఆత్మను పట్టుకుందామని ప్రయత్నం చేస్తూ ఉంటారు. అదంతా భగవంతుడి శక్తి అనే విషయాన్ని వాళ్ళు గుర్తించలేరు. మూఢులు అధములు వాళ్ళందరూ కూడా మాయాపహృత జ్ఞాన, వాళ్ళందరూ కూడా ఆ మాయ ప్రకృతి యొక్క మాయ కమ్ముకుని ఆ మాయలో పూర్తిగా కొట్టుకుంటూ ఉన్నటువంటి వాళ్ళు అనమాట. ఆ మాయ నుంచి బయటపడలేరు, ఆ మోహం నుంచి బయటపడలేరు. నేను తెలివిగలవాడిని, నేనేదో చేస్తున్నాను అనుకుంటారు, కానీ ఆ సర్వలోక మహేశ్వరుడు, ఆ సర్వశక్తిమంతుడిని, ఆ భగవంతుడిని గుర్తించలేకుండా ఉన్నారు. వాళ్ళందరూ కూడా రాక్షస భావాలు కలిగినటువంటి వాళ్ళు. రాక్షసుడు అంతే కదా, భగవంతుడిని గుర్తించలేడు. రాక్షసుడు, హిరణ్యకశిపుడు, రావణాసురుడు, వీళ్ళందరూ కూడా భగవంతుడిని గుర్తించలే. ఎదురుగుండా ఆయన వెళ్ళి నిలబడ్డా కూడా గుర్తించలేకపోయారు వాళ్ళందరూ. శిశుపాలుడు, కంసుడు, వీళ్ళందరూ కూడా వాళ్ళతో పాటుగా ఆయన వచ్చారు, భగవంతుడి రూపంలో వచ్చారు. భక్తులు మాత్రమే గుర్తించగలిగారు. ఆ గోపికలు వీళ్ళందరూ కూడా భగవంతుడి పాదాల సేవ చేద్దాం, ఎలా కృష్ణుడిని ఎలా మన ఆనందం ఎట్లా పొందుదాం కృష్ణుడి ద్వారా అనేది ప్రయత్నం చేశారు వాళ్ళందరూ చేశారు, కానీ రాక్షస భావాలు ఉన్నటువంటి వాళ్ళు గుర్తించలేకపోయారు. ఇప్పుడు పౌండ్రక వాసుదేవుడు ద్వాపర యుగంలోనే ఆయన ఏంటంటే పూర్తిగా అన్ని భుజకీర్తులు అన్ని కూడా కృష్ణుడిలాగా అలంకారం చేసుకుని నేనే వాసుదేవుణ్ణి అని చెప్పిన తిరుగుతూ ఉండేవాట ఆయన చెప్పుకుంటూ. కానీ ఒకసారి ఆయన ఈ కృష్ణ భగవానుడితోనే నువ్వు వాసుదేవుడివి కాదు, నువ్వు నేనే వాసుదేవుడిని అని చెప్పి యుద్ధానికి వచ్చాట. ఆయన తడవకి యుద్ధానికి వస్తూ ఉండేవాట. లాస్ట్కి కృష్ణ భగవానుడి చేతిలోనే ఆయన సంహరింపబడ్డాడు అనమాట, పౌండ్రక వాసుదేవుడు. అట్లా ఆ భగవంతుడు మానవ రూపంలో భగవంతుడు అలా వచ్చి మనతో నడియాడినా కూడా చాలా మంది కూడా గుర్తించలేకపోయారు. మాయ చేత వాళ్ళు గమ్మబడిన వాళ్ళు అనమాట. వాళ్ళందరూ కూడా మాయలో పడి వివేకం కోల్పోయినటువంటి మూఢులు, వాళ్ళందరూ కూడా రాక్షస భావాలు కలిగినటువంటి వాళ్ళు భగవంతుడిని గుర్తించలేరు. వాళ్ళు దుష్కృతులు అనమాట వాళ్ళు. నెక్స్ట్ మా మూఢాహ అతి మూర్ఖులు, గాడిద చాకరీ చేస్తూ ఉంటారు. 24 గంటలు ల్యాబొరేటరీస్ లో కూర్చుని వర్క్ చేస్తూ ఉంటారు శాస్త్రజ్ఞులు, అంతేగాని భగవంతుడి శక్తిని గుర్తించలేరు వాళ్ళు. నరాధమాహ మానవుల్లో అధములు. ఇప్పుడు మనకి రాకెట్ కేంద్రం ఉంది కదా ఎయిర్పోర్ట్ దగ్గర, అవంతా రాకెట్ రెడీ అయిపోయిన తర్వాత వాళ్ళు భగవంతుడిని గుర్తించి అక్కడ అమ్మవారికి ఇది ఉందిట, అక్కడ వెళ్ళి ఆయన పూజ చేస్తారు, అది సక్సెస్ అవ్వాలి అని. అంటే ఆ భగవంతుడి శక్తి ఒకటి ఉన్నది అని గుర్తించాలి. ఆ గుర్తించకుండా నేను చేశాను, నాది అని ఎప్పుడైతే అనుకుంటామో దాంట్లో నుంచి నాశనమే జరుగుతుంది అనమాట. నరాధమాహ మానవులలో అధములు. తర్వాత మాయాపహృత జ్ఞాన, మాయా ప్రభావం వల్ల తమ విశేష జ్ఞానం నశించిన వాళ్ళు, సమాజంలో తప్పుదారి పట్టిన మేధావులు. వీళ్ళు ఏమంటారు, మనకి భగవంతుడు లేడంటారు. ఇద్దరు ఆడవాళ్ళు మగవాళ్ళు ఈ కృష్ణుడి తాల మిళితం మూలంగా ఇది జరుగుతున్నది, మైథున క్రియ మూలంగా ఉత్పత్తి జరుగుతున్నది, అంతేగాని భగవంతుడి బీజ ప్రదాత అంటే నమ్మరు వాళ్ళు. ఆసనం భావమాశ్రిత, రాక్షస గుణాలు కలిగినటువంటి వాళ్ళు భగవంతుడిని గుర్తించలేరు. ఇలాంటి వాళ్ళందరూ కూడా అసర గుణాలు కలిగినటువంటి దుష్కృతులు అని చెప్పినని మనకి
చెప్తున్నారు. నెక్స్ట్ వీళ్ళు నలుగురు కూడా రాసుకోండి, మీరు దీంట్లో అడుగుతారు మీకు క్విజ్లో. మూఢులు, నరాధములు, మాయాపహృత జ్ఞానులు, అసుర స్వభావం, ఆసుర భావం ఆశ్రిత, అసుర స్వభావం కలిగినటువంటి వాళ్ళు. ఈ 4 రకాల వాళ్ళు కూడా భగవంతుణ్ణి గుర్తించలేరు, శరణాగతి కోరని వాళ్ళు అనమాట వీళ్ళు. వీళ్ళు దుష్కృతులు. నెక్స్ట్ అమ్మా, నెక్స్ట్ 16 క్వశ్చన్. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున, ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడు అర్జున, ఆపదలో ఉన్నవాడు, సంపద కోరువాడు, జ్ఞానమును వాంఛించువాడు, పరమాత్మ జ్ఞానమును అన్వేషించువాడు, ఈ 4 రకాలైన పుణ్యాత్ములను నా భక్తియుక్తమైన సేవ యందు నెలకొంటారు. వీళ్ళు ఏంటంటే భరత వంశం మొత్తంలో కూడా శ్రేష్ఠుడివి నువ్వు అర్జున, ఎంత గొప్పవాడివి నువ్వు, ఎంత మంచి విలుకాడివి, ఎంత మంచి రాజువి నువ్వు, అంత గొప్పవాడివి నువ్వు. ఆపదలో ఆర్తిగా ఉన్నటువంటి ఆత్మతత్వం తెలుసుకోగోరే వాళ్ళు అనమాట వాళ్ళు జిజ్ఞాసువులు, మళ్ళా సిరి సంపదలు కోరేవాళ్ళు. జిజ్ఞాసువులు, సిరి సంపదలు కోరేవారు, మళ్ళా ఆత్మ జ్ఞానం కలిగిన వారు. వీళ్ళందరూ కూడా 4 రకాల పుణ్యపురుషులు. ఎవరంటే ఈ 4 రకాలైనటువంటి వాళ్ళు: ఆపదలో ఉన్నవాడు, సంపద కోరువాడు, జ్ఞానమును వాంఛించువాడు, పరమాత్మ జ్ఞానము అన్వేషించువాడు. ఈ 4 రకాల వాళ్ళు కూడా సుకృతులు అనమాట. నా భక్తియుక్త సేవ చేయ వాళ్ళు ఏంటంటే ఆపదలో ఇప్పుడు ఆర్తి, అర్ధార్తి, జ్ఞాని, జిజ్ఞాసు. ఆర్తులు అంటే ఎవరు? వాళ్ళకి కష్టాలు వస్తాయి. ఇప్పుడు ద్రౌపది కష్టాలు, ప్రహ్లాదుడు, వీళ్ళందరూ భగవంతుడి నామాన్నే కీర్తించారు ఎంతసేపటికి కూడా. ఆ భగవంతుడు వాళ్ళ కష్టాలన్నీ కూడా తొలగించారు. ఆర్తితో భగవంతుడిని ప్రార్థించేటప్పటికి ఆయన వచ్చేసారు. గజేంద్రుడు, వీళ్ళందరూ కూడా అర్థార్థులు అంటే బాగా డబ్బు ఆశించి ఆస్తి దీన్ని కోరుకుండేవాళ్ళు. ఎవరంటే ఈ సుగ్రీవుడు ధనాధ్యేయ రాజ్యం కోసంగా వచ్చాడనమాట, మైత్రి చేశాడు భగవంతుడితో. ఆర్తులు, అర్థార్థులు, జ్ఞానులు. ఈ జ్ఞానులు అంటే పరీక్షిత్ మహారాజు జ్ఞానం కోరుకున్నాడు. ఆయన ఆ భాగవత సప్తాహం 7 రోజులు కూడా ఆయన ఇది విని తర్వాత భగవద్ధామానికి చేరటం జరిగింది. జిజ్ఞాసులు అంటే నైమిషారణ్యంలో మునులు. వాళ్ళు ఏంటంటే ఎంతసేపటి కూడా భగవంతుడి తృప్తి పరుద్దాం, భగవంతుడి మీద విశ్వాసంతో, శ్రద్ధతో వాళ్ళు ఎంతసేపటికి ఆ భగవంతుడి ధ్యానంలోనే ఉంటారు. వాళ్ళు జిజ్ఞాసులు. భగవంతుడు ఎప్పుడు కనిపిస్తారా మనకి, ఏ విధంగా కనిపిస్తారా, ఆ ధ్యానంలో ఉంటారు. వాళ్ళు జ్ఞానులు అనమాట. ఎట్లా తృప్తి పరుద్దామా, భగవంతుడు ఉన్నాడని తెలుసు వాళ్ళకి, ఎలా తృప్తి పరుద్దాం అనే దాంట్లో ఉంటారు వాళ్ళు. నెక్స్ట్ వీళ్ళందరూ కూడా పుణ్యపురుషులు. నెక్స్ట్ అమ్మా, ఆల్రెడీ చెప్పాను. ఇక్కడ గజేంద్రుడు, వీళ్ళిద్దరు కూడా ఆర్తులు. గజేంద్రుడు, ద్రౌపది ఆర్తులు. జ్ఞాని అంటే ఈయన సుఖదేవ మహర్షి, ఆయన జ్ఞానం అనమాట. కడుపులో ఉండగానే బయటికి రానంటాడు ఆయన. బయటికి రాను, నేను బయటికి వచ్చానంటే ఈ భౌతికమైనటువంటి మాయ నన్ను కమ్మేస్తుంది, నాకు అక్కర్లేదు, నేను రానంటారు. అప్పుడు కృష్ణ భగవానుడి దగ్గరికి వెళ్ళి ఆయన వ్యాసుల వారు కృష్ణ భగవానుని పిలుచుకొచ్చిన తర్వాత అప్పుడు ఆయన మాట ఇచ్చిన తర్వాత, నీకు ఎటువంటి భౌతికమైనటువంటి మాయ కమ్మదు, నువ్వు జ్ఞానివేను, ఇక్కడికి లోకంలో వచ్చినప్పటికి కూడా నువ్వు జ్ఞానివే, నువ్వు వచ్చి అందరికీ కూడా జ్ఞానాన్ని ఇవ్వాలి, రా బయటికి రా అన్న తర్వాత అప్పుడు బయటికి వస్తారు. ఆయన బయటికి వచ్చిన తర్వాత అక్కడ ఉండరు. ఇంకా ఎన్నో సంవత్సరాలు, 13 సంవత్సరాల కడుపులో మోస్తుందన్నమాట. ఎన్ని సంవత్సరాలకి బయటికి రారు ఆయన. బయటికి రాకపోతే ఆ భారం భరించలేకుండా ఉంటుంది. అప్పుడు కృష్ణ భగవానుని పిలుచుకురావడం జరుగుతుంది. తర్వాత ఆయన పుట్టడం ఏంటి, బయటికి రాగానే ఆయన వెళ్ళిపోతూనే ఉంటారు. అక్కడ ఉండరు, తండ్రి దగ్గర ఉండకుండా
అజ్ఞానాన్ని అందరికీ ఉపదేశించటం కోసంగా వెళ్ళిపోతారు. ఇక్కడ చూడండి పరీక్షిణ్ మహారాజు జిజ్ఞాసుడు. మొత్తం ఆ భాగవతంలో ఏముంది వినాలి, విని అంతా తెలుసుకోవాలి. తెలుసుకోవడం ద్వారా ఆ భగవంతుడు అంటే ఏంటి అని తెలుసుకుని ఆ భగవంతుడి ధ్యానంలో నేను ఆ భగవంతుడి ఇదే పూర్తిగా 24 గంటలు వినటం ద్వారా ఆయన భగవద్ధామానికి చేరుకున్నారు. భగవంతుడి పాదాల దగ్గరకి చేరిపోయారనమాట. ఆయన ఏం కోరుకున్నారు సుఖ మహర్షిని? ఒకవేళ నేను ఏదైనా పాపం చేసుండి ఈ భూలోకంలో జన్మించినప్పటికీ కృష్ణ భక్తుడుగా జన్మించాలి, సాధు సంఘంలో ఉండాలి, నేను కృష్ణ భక్తుడిగా జన్మించాలి, భగవంతుడి గురించి వినాలి నేను అన్ని కూడా, అట్లా ఉండేట్టుగా నాకు జన్మ కావాలి అని కోరుకున్నారట పరీక్షిత్ మహారాజు. సుఖ మహర్షితో చెప్తారనమాట. తర్వాత ఇక్కడ చూడండి అర్ధార్థులు. ఈ ధ్రువుడు అర్ధార్థిగా వస్తాడు. ధ్రువుడి కథ మనం చెప్పుకున్నాం ఆల్రెడీ. అలాగే ఇక్కడ ఈయన సుగ్రీవుడు అర్ధార్థి. ఆయన రాజ్యం కోసంగా ఫ్రెండ్షిప్ చేస్తాడు ఈయనతో, ఎవరితో? మన రాముల వారితో. తర్వాత జిజ్ఞాసులు వీళ్ళు ఏంటంటే నైమిసారణ్యంలో మునులు వీళ్ళందరూ కూడా. హరే కృష్ణ. నెక్స్ట్. తేషాం జ్ఞాని నిత్యయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. ఈ నలుగురిలో కూడా భగవంతుని భక్తితో ఎవరైతే పూజిస్తారో వాళ్ళు మొత్తం కూడా అందరిలోకి ఉత్తమమైనటువంటి వాళ్ళు నాకు ప్రియమైన వాళ్ళు, వాళ్ళకి నేను కూడా ప్రియమైన వాడిని అని చెప్తున్నాను భగవంతుడు చెప్తున్నారు. నెక్స్ట్. ఉదరా సర్వ ఏవైతే జ్ఞానే త్వాత్మైవ మే మతం ఆసిత సయుక్తాత్మా మామేవానుత్తమాం గతిం. ఉదాత్తులు వీరందరూ కూడా జ్ఞానవంతులు అనమాట. నా వంటి వాడే. అంటే ఈ భక్తులందరూ నిస్సంశయంగా ఉదాత్తులైన వారే, కానీ నా జ్ఞానంతో కూడి ఉన్న వాణిని నేను నన్ను వలనే భావింతును. అది నా భక్తులు నాలాంటి వాళ్ళే అని చెప్పినానంటారు ఆయన. ఆ జ్ఞాని ఎవరు అంటే వేదవ్యాసుడు చూపిస్తున్నారు చూడండి ఇక్కడ. వేదవ్యాసుడు ఆయన అన్ని పురాణాలు అన్ని రాసినా కూడా ఆయనకి చాలా అసంతృప్తిగా ఉందిట. అసంతృప్తిగా ఉంది ఏంటి నాకు అని చెప్పినాను అనుకుంటూ ఉంటే అప్పుడు బాధపడుతున్నారట. ఆయన బాధపడుతుంటే నారదుల వారి గురువు ఆయన వచ్చి ఏంటి సంగతి ఏంటి, నువ్వు అన్ని రాసావు కదా, అన్ని పురాణాలు రాసావు, నువ్వు ఎంత గొప్పవాడివి రాసావు, నువ్వు నన్ను అడుగుతావేంటి నీ అసంతృప్తి గురించి అని చెప్పినాను అంటారు. అంటే లేదు నన్ను చెప్పండి, నాకు చాలా కష్టంగా ఉంది, నేనేం చేస్తే ఈ అసంతృప్తి పోతుంది చెప్పమని చెప్పినాను అడుగుతారు. అప్పుడు నువ్వు భాగవతాన్ని రచించావు, అన్ని రాసావు, వేదాలు రాసావు, పురాణాలు రాసావు, ఉపవేదాలు అన్ని కూడా చేసావు, కానీ భగవంతుడి గురించి పూర్తిగా నువ్వు సంపూర్ణంగా రాయలేదు. కాబట్టి ఆ భగవంతుడిని గురించి భాగవతం రచన చెయ్యి. ఆ భాగవతాన్ని రచించడం అంటే భాగవతం ఆల్రెడీ ఉంది మనకి, అది మొత్తాన్ని కూడా ఆ గాలిలో ఉంటుంది, అది మొత్తాన్ని కూడా క్రోడీకరించి అది మొత్తం కూడా రాయటం జరుగుతుంది అనమాట. ఆ భగవంతుడి భాగవతాన్ని రాస్తే గనక నీకు తృప్తి కలుగుతుందని చెప్తారు భగవంతుడు. ఈయన నారదుల వారు అప్పుడు భాగవతాన్ని రచించడం జరుగుతుంది. నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. అప్పుడు వీళ్ళందరూ కూడా ఆత్మస్వరూపులు, నా ఆత్మ యొక్క స్వరూపాలు వీళ్ళందరూ కూడా. ఈ వ్యాసుల వారు వీళ్ళందరూ కూడా ఎందువల్లనంటే అతను నన్నే పరమాగతిగా భావిస్తున్నారు. ఆ భగవంతుడు తప్పించి ఇంకొకటి వద్దు నాకు వేరేది, ఆ భగవంతుడే కావాలి అని ఎవరైతే అనుకుంటారో వాళ్ళందరూ కూడా ఆత్మస్వరూపులు భగవంతుడికి అని చెప్తున్నారు ఇక్కడ.
19 చెప్పమ్మా నెక్స్ట్. బహూనాం జన్మనామంతే జ్ఞానవాన్ ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. సంపూర్ణ జ్ఞానం కలవాడు నేను కారణములకన్నింటికి కారణమనియు సమస్తమనియు ఎరింగి పెక్కు జనన మరణముల తర్వాత నన్ను శరణుజొచ్చునట్టి మహాత్ముడు చాలా అరుదు. ఎన్నో జన్మలు తీసుకుంటాం. ఆ కొంచెం కొంచెం పుణ్యం చేసుకుంటూ ఆ నెక్స్ట్ స్టెప్ మనం పైకి వెళ్ళాలి. 3rd ఫ్లోర్కి వెళ్ళాలి. 5th ఫ్లోర్కి వెళ్ళాలంటే చాలా దమ్ము వస్తూ ఉంటుంది, చాలా చాలా ఆయాసం వస్తూ ఉంటుంది. అయినా సరే నాకు ఆ 5th ఫ్లోర్కి వెళ్ళాలి, ఆ గమ్యాన్ని చేరుకోవాలని చెప్పి నేను కష్టపడి ఎక్కుతూ ఉంటాం కదా. అదే విధంగా ఆ భక్తి చేస్తూ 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 జన్మ అయిపోతుంది, మళ్ళీ జన్మ వస్తుంది, మళ్ళీ భక్తి చేస్తాం, మళ్ళీ భగవంతుడి గురించి ప్రార్థిస్తాం, మళ్ళీ ఇంకా కొంతవంగాన జన్మ, అట్లా ఎన్నో బహునా జన్మనామంతే ఎన్నో జన్మల్లో ఆ భగవంతుడిని కొల్చి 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 జ్ఞానవాన్మాన్ ప్రపద్యతే. ఆ జ్ఞానులు ఎన్నో జన్మల్లో నన్ను ఉదాత్తులైన వారే కానీ ఎన్నో జన్మల్లో కొలవటం ద్వారా సంపూర్ణ జ్ఞానం కలవాడు నేను కారణములకన్నింటికీ కారణమని సమస్తమని ఎరింగి పెక్కు జనన మరణముల తర్వాత నన్ను శరణ పొందుతారు. ఎన్నో జన్మలైన తర్వాత ఆ భగవంతుడి పాదాల దగ్గరికి చేరుకోగలుగుతారు. అట్టి మహాత్ములు చాలా అరుదు, చాలా తక్కువగా ఉంటారు. ఇప్పుడు చూడండి మనకి భగవద్గీత క్లాసెస్ లోనే స్టార్టింగ్ లో ఎంతమంది ఉన్నారు, వాళ్ళు ఎంతమంది ఎంత శ్రద్ధగా వినగలుగుతున్నారు, ఆ భగవద్గీతని గురించి తెలుసుకోగలుగుతున్నారు అనేది ముఖ్యం అన్నమాట. భగవద్గీత గురించి వినడానికి 1 అవర్ వినడానికే మనకు టైం లేదంటున్నాం. మన జీవితం మొత్తం ధారపోసినా కూడా ఆ భగవంతుడు మనకి కృప కలగదు. ఆ జీవితం ఎట్టా ధారపోయాలి, పూర్తిగా మన శ్రద్ధతో విశ్వాసంతో భగవంతుడి మీద విశ్వాసంతో ఆ పూర్తిగా మనం సరెండర్ అయిపోవాలన్నమాట భగవంతుడికి. అప్పుడు అట్లాంటి వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు అని చెప్తున్నారు. నెక్స్ట్, అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. 23 అయిపోయిందండి, ఒక 2-3 minutes లో కంప్లీట్ చేసేస్తాను. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమా మేధసాం దేవాన్ దేవయేజో యాంతి మద్భక్తయాంతి మామపి. మందబుద్ధులు దేవతలను పూజిస్తారు. వాళ్ళు పొందు ఫలాలు కూడా పరిమితంగా ఉంటాయి, తాత్కాలికంగా ఉంటాయి. దేవతలను పూజించే వారు దేవత లోకాలను చేరుతుంటారు, కానీ నా భక్తులు చివరికి నా దివ్య లోకాన్ని చేరుకుంటారు. ఆ దేవతల్ని కూడా నేను ఏర్పాటు చేశాను, వాళ్ళందరినీ కూడా. అది తెలుసుకోలేరు, తెలుసుకోలేక కొంచెం కొంచెం ఫలితాలు ఇస్తూ ఉంటారు. దానికోసం 40 రోజులు ఉపవాసం చేస్తారు, 40 రోజుల దీక్షలు చేస్తారు. 40 రోజులు దీక్షలు చేసి ఆ దేవతను కొలుస్తారు. ఆ దేవతను కొలిచిన తర్వాత 40 రోజులు కాగానే నార్మల్ గా వీళ్ళు భౌతిక జీవితానికి అలవాటు పడతారు. మళ్ళీ సిగరెట్లు కాల్చడం, మళ్ళీ బ్యాడ్ హ్యాబిట్స్, మళ్ళీ ఈ నార్మల్ దీంట్లో పడిపోతారు, ఈ భౌతికమైనటువంటి దీంట్లో గుణాల్లో పడిపోయి వాళ్ళు ఆ చిన్న ఫలితం కోసం, ఆ కాస్త ఫలితాన్ని అనుభవిస్తారు. దానికోసంగా కొంచెం ఫలితాన్ని పొందటం కోసంగా ఆ దేవతల్ని కొలుస్తూ ఉంటారు. ఆ దేవతల్ని కొలిచి మళ్ళీ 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 జన్మలు ఎత్తుతూ ఉంటారు. వాళ్ళు ఆ కర్మల్లోనే తిరుగుతూ ఉంటారు. కర్మ బంధంలో ఆ బంధం కట్టేస్తూ ఉంటుంది. ఆ బంధంలో తిరుగుతూ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. కానీ ఆ వాళ్ళు ఏంటంటే ఆ దేవత లోకాలకు వెళ్తారు. ఏ లోకంలోకి వెళ్ళినా సరే, బ్రహ్మలోకంకి వెళ్ళినా కూడా బ్రహ్మగారికి కూడా మళ్ళీ పుట్టుకుంది. ఆ మొత్తం అక్కడికి వెళ్ళినా సరే మళ్ళీ పుట్టాల్సిందే, మళ్ళీ జన్మ తీసుకోవాల్సిందే. మనకి కావాల్సిందేది అంటే ఆ భగవద్ధామం, గోలోకం, ఆ భగవంతుడి పాదాల దగ్గరికి చేరుకుంటే తప్పించి మనకి మళ్ళీ జన్మ అనేది ఉండకుండా ఉండదు. అంటే ఉండదు అనమాట. అక్కడికి వెళ్తే కనుక మనకి జన్మ ఉండదు. లేకపోతే ప్రతి లోకంలో కూడా మళ్ళీ జన్మ ఉంటుంది అని చెప్తున్నారు. నెక్స్ట్ అమ్మా. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం.
నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినానని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నతమైన స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు ఉన్నతమైనది. ఉన్నతమైన ఆ భగవంతుడి పాదాల దగ్గరికి వెళ్ళిన తర్వాత ఇంక మళ్ళీ వెనక్కి రావడం అనేది జరగదు. ఆ విషయం తెలుసుకోలేరు. తెలుసుకోలేక అల్పబుద్ధి ఉన్నటువంటి వాళ్ళు ఏం చేస్తారంటే ఆ భగవంతుడిని తెలుసుకోలేరు, నా గురించి తెలుసుకోలేరు, జ్ఞానం ఉండదు వాళ్ళకి, దానివల్ల వాళ్ళు తెలుసుకోలేకపోతున్నారు అని చెప్పనని భగవంతుడు చెప్తున్నారు అనమాట. నెక్స్ట్ నెక్స్ట్ ఆ భగవంతుడి గురించి తెలుసుకోవాలంటే మనం ఆ భగవంతుడిని గురించి తెలిసిన వాళ్ళ ద్వారా తెలుసుకోవాలి. ఆ గురువు ద్వారా వినాలి. మనం వినటం ద్వారా మనం భగవంతుడిని తెలుసుకోగలుగుతాం పూర్తిగా. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కర్శన. అర్జున, దేవాదేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధిత జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. భూతకాలం పూర్వ జన్మలో నువ్వు ఎలా పుట్టావు, ఏ పందిగా పుట్టావో, కుక్కగా పుట్టావో, లేకపోతే మనిషిగా పుట్టావో, భక్తుడిగా ఉన్నావు అన్నది భగవంతుడికి తెలుసు, మనకి తెలియదు. మన పూర్వ జన్మ ఏంటన్నది మనకి తెలియదు. నెక్స్ట్ జన్మ ఏది వస్తుంది అన్నది మనకి తెలియదు. మనం చేసే కర్మలు కూడా మనం ఆ మాయలో పడిపోయి నేను అన్ని మంచిగా చేస్తున్నా, నేను గొప్పవాడిని అనుకుంటూ ఉంటాం. నెక్స్ట్ జన్మ ఏంటన్నది మనకి తెలియదు. ఈ జన్మలో ఇంకో 5 నిమిషాల్లో జరిగేది కూడా మనకి తెలియదు. పూర్వం మనం ఈ జన్మలో కూడా ఇంకో 10 రోజుల క్రితం ఏం చేసామన్నది మర్చిపోతూ ఉంటాం మనం. కానీ భగవంతుడికి అన్నీ తెలుసు. భూత భవిష్యత్ వర్తమాన కారణాలన్నీ కూడా ప్రతి జీవి గురించి కూడా భగవంతుడికి తెలుసు. అదే చెప్తున్నారు అన్నమాట. ఏ ఒక్కడికి కూడా నా గురించి తెలియకుండా ఉన్నది, వాళ్ళ గురించి మొత్తం కూడా నాకు తెలుసు అని చెప్తున్నారు. హరే కృష్ణ. నెక్స్ట్ ఏషాంత్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపకర్మల చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. పూర్వ జన్మలో గాని ఇప్పుడు జన్మలో గాని భక్తితో ఎవరైతే ఉంటారో, విశ్వాసంతో భక్తితో భగవంతుడి సేవ ఎవరైతే చేస్తారో వాళ్ళు మాయ నుంచి బయటపడిపోతారట. మాయ నుంచి బయటపడిపోయి ద్వంద్వాతీతంగా మారిపోతారు. మారిపోయి శుద్ధ భక్తులుగా అయిపోతారు. ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఆ జ్ఞానాన్ని పొందుతారు వాళ్ళు. త్వంపురుష అంటే ఆ త్వంపురుష తత్పురుష ఐక్య మొత్తం అంటే నా గురించి, ఆత్మ గురించి తెలుసుకోవటం, పరమాత్మ గురించి తెలుసుకోవటం, ఆత్మతో పరమాత్మ ఉన్నటువంటి సంబంధం ఏంటి అనేది తెలుసుకోవడం ద్వారా వాళ్ళు ఆ గురువుని ఆశ్రయించడం ద్వారా ఈ శ్రవణ కీర్తనాది నవవిధ భక్తిని చేయటం ద్వారా వాళ్ళు శుద్ధ భక్తులుగా మారిపోతారనమాట. భగవంతుడికి పూర్తిగా వాళ్ళు శరణాగతులు అయిపోతారు. అప్పుడు వాళ్ళు మాత్రమే ద్వంద్వాతీత స్థితికి చేరతారు, నా సేవలో నియుక్తులైతారని భగవంతుడు చెప్తున్నారు. నెక్స్ట్ సాధిభూతాది దైవం మాం సాధి యజ్ఞంతే విదు ప్రయాణ కాలే పిచమాం తే విదుర్యక్త చేతసాః. దేవాదేవుడు నేను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతులకు యొక్క అధిపతిగా తెలుసుకొని పూర్తి భావనలో ఉన్న వారు మరణ సమయంలో కూడా నన్ను తెలుసుకొని ఉంటారు. మనం ఎప్పుడు 24 పుట్టిన దగ్గర నుంచి డబ్బు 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 కోట్లు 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 అని జపం చేస్తున్నాం అనుకోండి, ఆ చచ్చిపోయేటప్పుడు కూడా ఆ కాగితాలే కనిపిస్తాయి, చిత్తు కాగితాలు అవే కనిపిస్తాయి మనకి, భగవంతుడు కనిపించరు. అదే భగవన్నామ స్మరణ చేస్తూ అభ్యాసం చేసుకున్నాం అనుకోండి మనం. ఇక్కడ చూడండి, భీష్ముడు వారిని చూపిస్తున్నారు. భీష్మ స్తుతి చేశారు ఆయన, విష్ణు సహస్రనామం చెప్పారు. ఆయన వెళ్ళిపోయే లోపల అందరికీ యుధిష్ఠుడికి రాజధర్మాలన్నీ కూడా చెప్పమంటే అవన్నీ కూడా చెప్పారు. అంత గొప్ప భక్తుడు కాబట్టే ఆ కృష్ణ భగవానుడు వచ్చి అన్ని విషయాలు కూడా ఆయన చేత చెప్పించారు. దగ్గర నిలబడ్డారు ఎదురుగుండా. ఆ గంగాదేవిని రప్పించారు, ఆయన తల్లిని రప్పించి ఆయన వెళ్లే సమయంలో ఆ గంగాదేవి వచ్చి నిలబడ్డది, అక్కడ కూర్చొని ఉన్నది చూడండి. ఆయన తృప్తిగా ఆయన భగవంతుడిని చూస్తూ భగవద్ధామానికి చేరుకున్నారు, భగవంతుడి పాదాల దగ్గరికి చేరుకున్నారు భీష్ముల వారు.
అలా వస్తుందన్నమాట మనకి. ఆ భగవంతుడిని కొలుస్తూ భగవంతుడిని పూర్తిగా నమ్ముకున్న వాళ్ళ పరిస్థితి ఆ విధంగా ఉంటుంది. మరణ సమయంలో కూడా గుర్తొస్తారు, లేకపోతే గుర్తురారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అమ్మ రికార్డింగ్ స్టాప్ చేస్తారా?